నగిరి ప్రజలారా, నగిరి ప్రాంతంలో ఈ బైక్ షోరూం శివాచారు పిఎంపి మోటార్స్ ప్రారంభించి సంవత్సరం పూర్తయి 2వ సంవత్సరం అడుగుపెట్టిన శుభ సందర్భంగా సార్ మాటల్లోనే 4 మాటలు మాట్లాడతాడు. శివా సార్, మీరు మాట్లాడండి సార్. ఈ రోజు నూతన సంవత్సరం పూర్తి చేసుకొని, ఒక సంవత్సరం పూర్తి చేసుకొని 2వ సంవత్సరం అడుగుపెట్టడం వల్ల ప్రతి ఒక్కరికి డిస్కౌంట్ ఇస్తున్నాను. 50,000 రూపాయలకి 5 రూపాయలు డిస్కౌంట్, 5,000 రూపాయలు డిస్కౌంట్, ₹1,00,000 10,000 రూపాయలు డిస్కౌంట్ ఇస్తున్నాము. అందులో త్వరపడి చూసుకోండి. మన నగిరి ప్రాంతంలో పొల్యూషన్ లేకుండా గ్రీన్ నగిరి, గ్రీన్ ఇండియా ప్రకారం మనందరూ కలిసిపోవాలని నేను ప్రార్థిస్తున్నాను. నగిరి ప్రజలకు నమస్కారం. థ్యాంక్ యూ సార్. ఫోటో